దాటిపోయినది. నా భాగ్యరేఖ నన్ను వీడిపోయింది. ఏడి నా సుతుడు, ఏది నా రాజ్యశ్రీ, ఏది నా అర్ధాంగి? ఎవ్వరు నువ్వు లేరు, ఏది నువ్వు లేదు. ఇప్పుడు నేను ఏకాకినా? కాదు, నేనే కాదు, సర్వజనులు ఏకాకులే. అన్నదమ్ములను ఆలు బిడ్డలను కన్న తల్లిదండ్రులు స్నేహితులు వెంటరారు తుదిన వెంట వచ్చునది, నీవు వెంట వచ్చునది. అదే సత్యము, అదే యశస్సు. వదలిపోయను సామ్రాజ్య వైభవం, నా కన్న కొడుకు, నా మీద నీవు కక్షభూమి, నా మీద నీవు కక్షభూమి జారిపోయదమేలనే జాలీలే. స్థిరమై సంపదలెల్ల వెంట ఒకరీతి సాగిరా. ఏరికి ఏ సరికి ఏ మాట విధించునో విధి. సత్య హరిశ్చంద్ర నాటకంలోని ఈ ఒక్క పద్యం మాత్రం హరిశ్చంద్రుడికి సంబంధించినటువంటిది మాత్రమే కాదు, ప్రపంచంలోని ప్రతి మానవుడు, ఉన్నవాడు లేనివాడు, గొప్ప కులము తక్కువ కులమని కాకుండా ప్రతి మానవుని జీవితానికి సంబంధించినటువంటి ఈ పద్యము రచించిన బలిజేపల్లి లక్ష్మీకాంత కవి గారికి, అలాగే కులమత భేదములు లేవని చెప్పినటువంటి గుర్రం జాషువా గారికి పాదాభివందనాలు తెలియజేసుకుంటూ, ఇది మీరు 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 నేను మనందరి జీవితాలకి సంబంధించినటువంటి పద్యం కావుననే విషయం తెలిసిన మహానుభావులు. అసలు హరిశ్చంద్ర నాటకం పుట్టిందే మన ప్రకాశం జిల్లాలో. ఒక బండారు రామారావు, ఒక డివి సుబ్బారావు, ఒక చేమకుర్తి నాగేశ్వరరావు, ఇలాంటి విషయం తెలిసిన పెద్దలను చూసినటువంటి మహానుభావులు, కమిటీ పెద్దలు ఈ చోట ఉన్నారు. కావున ఈ ఒక్క పద్యాన్ని హరిశ్చంద్ర పాత్రను వీడి ప్రక్కనే ఉన్న నెల్లూరు మీ బిడ్డ మినగల సుధాకర్గా పాడుచున్నాను. దీవించగలరని ప్రార్థించుతున్నాను. అది అవశ్య ప్రాప్యం అధాన్యం మరు తప్పించదవో. నిన్న మొన్నటి వరకు అటు ఇటు అందముగా చేయి తిప్పి అమృతగానము ఆలపించిన అన్న చిమ పుట్టినేడులే. ఏడి ఆంధ్ర తాలిసేన వారు గ్రహీత డివి సుబ్బారావు గారు నేడులే. ఏడి ఆరడుగుల హరిశ్చంద్ర పాత్రదారి మర్మమెరుగని కలుషమెరుగని మా అన్న మొలకారెడ్డి గారు నేడు
హరిశ్చంద్ర పాత్రకు అర్థము వివరించిన మన బండారు రామారావు గారు నేడు పోయిన వారలు మహానుభావులు వారిలో నిజముగా నేనెంత గడ్డిపోసను ఈ గడ్డిపోసను మరువకుండా మరల అవకాశము కల్పించిన మన కరువతి దేవస్థానము ఈవో గారికి, చైర్మన్ గారికి, గ్రామ పెద్దలకు, ప్రకాశము జిల్లా ప్రేక్షకులకు పేరు పేరున పాదాభివందనాలు. నన్ను కాచి కాపాడుతున్న భగవంతునికి శతకోటి వందనాలు. అది విధి, అద్దాని ఎవ్వరు తప్పించదరు. ఉన్నవాడనని ఏదో ఉన్నవాడనని గర్వం వేరికి కాదో ఇంకరుడే రాజా ఇంకరుడకు అది కాలానుకూలంగా ఆ